ఏమొస్తుంది ఏమొస్తుంది ఎట్లా వస్తుంది ఇంటి వదంలోనా ఏడిపిద్దే పండుకొని బాయ్ అన్న కిరణ్ నంబర్ ఎంత एक्सप्रेस का स्पीड है हां एक्सप्रेस కదా సార్ ఇంగ్లాండ్ ఫాస్ట్ అవుతలేనే हां అవనా వారగా 30 పెట్టాలంటే ఎక్కువనంగా అసలు వారగా ఎక్కడుంది అక్కడుందా నువ్వు చూస్తుండవా తుషార్ పెద్దమ్మ కాడకంట పోతావా అడు చూడు అమ్మ పోతావా పిలుస్తుంది చూడు అమ్మ ఏమైంది తుషార్ హాయ్ గుడ్ నైట్ చెప్పు తుషార్